지금부터 벽난로 매티스에 불을 피워 보도록 하겠습니다. 먼저 준비해 주셔야 될 것은 이제 불쏘시개, 그리고 이제 신문지, 그리고 쪼갯목 이렇게 보시는 것처럼 준비해 주시면 되시고요. 이제 첫째 불을 붙여 보도록 하겠습니다. 먼저 화실을 열어서 화실 상단 부분을 좀 예열을 해 주셔야 되는데요. 그 이유는 바로 불을 붙이시게 되면은 앞쪽으로 연기가 나가지 못하고 실내로 역류하기 때문에 보시는 것과 같이 가스토치나 계열을 가질 수 있는 것을 가지고 상단 부분을 충분히 예열을 하신 후에 장작에다 불을 붙여 주시면 됩니다. 먼저 이제 장작을 이제 쏘시개에 이렇게 올려주시고요. 그리고 신문지, 그리고 또 불쏘시개, 그리고 쪼개목을 이렇게 해주시면, 이렇게 넣고 불을 한번 붙여보도록 하겠습니다. 최초에 이렇게 불을 붙여 놓으신 후에 화실의 문을 완벽하게 닫지 않은 상태에서 이렇게 걸쳐 주신 상태에서 20분 정도 추가 예열을 하신 후에 화실의 온도가 어느 정도 올라갔을 때 이제 완전히 문을 닫으신 다음에 사용하시면 됩니다.